హాయ్ ఫ్రెండ్, టుడే అయితే మా దగ్గర అక్వేరియం యాక్సెసరీస్ అయితే అన్నీ వచ్చి ఉండే. పెట్స్ లైఫ్ వచ్చి ఉండే, అయిపోయి ఉండే. లాస్ట్ టైం ఆఫర్లు పెట్టి ఉన్నాం. ఇది అంతా స్టాక్ అయితే అయిపోయి ఉన్నింది. టుడే అయితే అంతా రీస్టాక్ అయింది ఫ్రెండ్స్. ఓసాకి వచ్చింది, ఆప్టిమమ్ వచ్చింది. అక్వేరియం మ్యాగ్నెట్ చాలా మంది అడిగి ఉన్నారు ఫ్రెండ్స్. మాకి టుడే అయితే రీస్టాక్ చేసేసినాం మనము. చూడండి, ఇంకా ఆప్టిమమ్ అయితే ఫుల్గా వచ్చి ఉన్నాయి స్టాకు. ఫిల్టర్ అన్నీ ఫుల్గా వచ్చి ఉండే ఫ్రెండ్స్. ఎవరికైనా కావాలంటే కొద్దిగా కాల్ చేయండి. స్క్రీన్ పైన నంబర్ ఇస్తాను. మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి. 100% ఖచ్చితంగా మీకు డిస్కౌంట్ అనేది ఇస్తాను. 5% ఎక్స్ట్రా ఛానల్ని లైక్ సబ్స్క్రైబ్ చేస్తే. ఓకే ఫ్రెండ్స్, విజిట్ ఇండియన్ అక్వేరియం కడప.